বিদেশ গেলে মানুষ বদলি যায়, তুমিও বদলি গেছো। যাই হোক, চিনছো যে অখানউ বালা। ওই, ওই, বেইল 12টা বাজে, আর তুমি এখনো ঘুমাইরায় না নি? না সীমা, আসলে বিদেশ আওয়ার পর থাকিয়া বেকার, কুনু কাম কাজ নাই, অউ ঘুমাইরাম আর খাইরাম। ও বা মইন ভাই, অভাব দেখাইও না। টেকা পয়সা খুজিবার লাগি ফোন দিছি, তুমার লাগি জানে টানের, এর লাগি ফোন দিছি। আচ্ছা, ইতা বাদ দেও। খালা তারা বালা নি? খালা? ইতা খালা দি আর সীমা দি কিতা করতায়? বিদেশ গিয়া সুন্দরী অকল দেখিয়া খালার কথা সীমার কথা মনো আছে নি? অত সব ভুলিও গেছে। আচ্ছা রে গো, মন মিজাজ কিচ্ছু বালা না রে গো, বুঝছো তুই? আমি খুব সমস্যার মাঝে আছি। কিতা কইলায়? সমস্যা? ও মইন ভাই, সমস্যাত পড়ছো না কিতা কেউর প্রেমো পড়ছো? আমি কিতা কই মইন ভাই, তুমি বুঝো না নি, হি? আমি কইতে চাইরাম যে আম্মা তুমার উপরে খুব রাগো আছইন, সময় করিয়া আম্মারে একবার ফোন দিও। আচ্ছা, হ্যালো, হ্যালো, ও লাইন কাটিছে, এখন উঠিয়া কইবো আমি ফোন ইচ্ছা করি কাটিছি। ইনো নেট বালা নাই বে। হ্যালো, হ্যালো, মইন ভাই, মাতইন না তো। হ্যালো, কি? দেখলায় নি, হি? আম্মার কথা কইতে না কইতে মানুষটায় ফোন কাটি দিল। কাটলে কিতা অইছে? আমি তো ফোন দিতাম পারমু। কিতা বেটি? ইনো কিতা? কে কিতা কাটি দিছে বুঝছি না। কারে ফোন দেও গো, হ্যাঁ? আর কারে? মইন ভাইরে ফোন দিরাম। বালা মন্দ মাতলাম। অত সময় খালি অভাব দেখায়। খালি অভাব দেখায়। বিদেশ গেলা নি অভাব দেখানির লাগি? আম্মার কথা কইতেউ ফোনটা কাটি দিল। এখন নেটওয়ার্ক বিজি। ও, বুঝছি। যত সময় বালা বুরা জিকাইছলা, অত সময় ফোনে আলাপ করছে না নি? আর মার কথা জিকাইতেউ ফোন কাটি দিছে। আচ্ছা বেটি মাই, আমি এখান কথা জিকাই তুমারে। তুমার মায়ে কিতা তার গেছে টেকা পয়সা পাইতা নি? পাইতা নি মানে? কিতা মাত মাতইন চাচাজি? আমার মার টেকায় তো মইনুদ্দিন ভাই বিদেশো গেল। ওহো, যা বুঝার গো মাই, সব বুঝিলিছি, বুঝছো নি? ইতা ফুয়াইন তো নানি স্বভাব অলা। ইতা নানি বিদেশ যাইবার আগে কি সুন্দর লেটে ফেটে থাকে আর খবর তো শেষ নাই। ইখান আপনে একবারে ঠিক কথা কইছইন। এমন লেট ফেট বা দেশো থাকতে আছিল আর কি, আমরার ঘর ছাড়ছে না। ভাত খাইতো তারার বাড়িত, কুল্লি ফালাইতো আমরার বাড়িত। এমন বাটে থাকতো, লাগতো যেন আমার মার ফুয়া, আর আমার মায়ও তো মায়া করতা। কিলান ভুলি গেল হি? মাঝে একটা ফোন দেয় না, আমি যাচি যাচি ফোন দেই। দিত নায়, দিত নায় রে। অখন দেখাইবো কিতা জানো নি? কাম কাজ নাই, টেকা পয়সা নাই, মোবাইল এমনে হারাইতাম পারাম না, টেকা হারাইতাম পারাম না। ও চাচা। তে চার থাকে না। চাচা, ইখান তো সবেউ বুঝে। কিছু কিছু বিদেশি আছইন, বিদেশ গেলে বুঝছইন নি, কেউ ফোন দিয়ালে বাংলাদেশ থাকি, ইয়াল্লা আমার কাম নাই, কাজ নাই, কি জানো খুঁজিলায়, কিছু নি চাইলায়। চাচাজি, আমার লাগি কষ্ট লাগে না, লাগে আমার মার লাগি। আমার মায়ও তো শখ করি বিদেশ পাঠাইছইন তারে, বল করিয়া। আমার মায় যে অত বড় কষ্ট পাইবো, আমি তো কল্পনাও করছি না। দেখো, আম্মার কথা কইতেউ ফোনটা কাটি দেয়। আসসালামু আলাইকুম ফুফু, বালা নি গো? কই যাইতায়? কই যাইতায় গো বইন, আখতা ধরি, বাগনারে লইয়া। ওয়ালাইকুম সালাম। ওই গো মাই, বালা আছি, তুমি বালা নি রে ফুত? তো ভাইসাব, কই যাইতায় বা ফুরিরে লইয়া? যাইতাম গো বইন ডাক্তরর গেছে। ও ফুরি গুতার শরীরখান খারাপ। আইজ রাইত থাকি বড় বেয়ারাম বেয়ারাম অবস্থা। খালি খাওয়ার আর শরীলো রোদ আছে। ও আচ্ছা, আচ্ছা, বুঝছি। তো ভাইসাব, কিতা গো? ফুরিরে লইয়া ডাক্তরর ঘরো যাইবায় নে। আমার দুখান মাত রে বা, না হুনলে অইতো না। ও আম্মা, দুখান মাততায় কেনে গো? যা আছে সব মাতিলাও। ওই বেটা বিয়াক্কল, দুখান কইলে কি আর দুখান মাতা যায় নি? যা মাতার সবউ মাতমু রে বাবা। আচ্ছা। আচ্ছা গো বইন, কিতা কইতায় চাইরায়? কইরাম ভাইসাব, তুমার ফুয়া যে মইনুদ্দিন বিদেশি, তান খবর কিতা? ইয়াল্লা গো বইন, তুমি ইতা সিরাইয়া মাতরায় কেনে? বড় জালে দেখি মাতো। ফুয়া গুতারও আইজ কদিন ধরি বেয়ারাম বেয়ারাম, শরীরখান খারাপ। বরুণ দের না, যোগাযোগ নাই গো বইন। কেনে কিতা অইছে? আসল কথা কিছু কইবায় নি ভাইরে ভাই? ও ফুফু, ভাইরে দি কিতা করতায় গো? ভাইরে তুকাইয়া বাড়িত যাইরাগি। মাই, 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 মাই। ও ফুফু, ভাইরে দি কিতা করতায়? কিবাত মেজাজটা গরম করিলিছো। ও আম্মা, তুমি মাতো রে গো, আমি মাতলে আরো মেজাজ গরম অইযিবো। উল্টা পাল্টা কিতা মাতিলিমু। বেশি মাতিস না রে বা, উবা আমারে মাততে দে। ভাইসাব, এখান কথা কই ভাই, বুঝছো নি? খানোক্কা দলা মুখ কালা করার দরকার নাই। বেশি অত মাতিয়া কিতা করতাম? চুরা করি মাতলে তুমি বুঝবায়, হি? আমার ফুয়া বিদেশ পাঠাইতাম, বুঝছো নি? আমার টেকাগুইন দেও, অউ অইলো কথা, আর কুনু কথা নাই তুমার লগে। ইয়াল্লা, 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 ইয়াল্লা। ও গোলাপজান, আমি তোর ভাই বে, কদরি শালি। ইলা মাতস কেনে গো বইন, ক চাই? বড় হারামি লাখান মাতরে গো বইন। চকুর মাঝে রক্ত কুনু আখও রাখরে না। বুঝা যার আমার গেছে তুই পাওনাদার। ও বইন, ভাইয়ে তো টেকা আনছে, আর কেউ তো নাই। টেকা তো দিমু গো বইন। ভাই যদি জিতা থাকি তো তুমার টেকা দিয়া ভাইয়ে মরমু, ইলা মাতো কেনে? ওগো ফুফু, তুমার টেকা আমরা মাইরা উইরা খাইতাম নায়। তুমার টেকা ঠিকই পাইবা। আর এমলান ব্যবহার করিও না আব্বার লগে। আচ্ছা, ওয়াজ গেরামাত করার দরকারটা কিতা? জ্ঞানর ইশারা আর গাধার ঠেলা। তুমি যে বাটে মাতরায় নায় না। যদি লালো দুই একজনে হুনে নায়, দেশালো নু শরম অইযিবো বাইরো তুমারও। আম্মা, দেখরায় নি? তুমি মাতরায় মামার লগে, আর তাই কিতা বিয়াদবি করে? এই, তুইও তো বিয়াদবি করছ রে। অইছে, তুমি অত বুঝদারি করা লাগতো নায়, তুমি মুখখান বন্ধ করি উবাও। ভাইসাব, মাইনষরে হুনাইতাম আইছলাম, কিন্তু হুনাইছি না ভাই মনো করিয়া, হি? কুন দিন দিবায় আর কুন দিন অইবো? তুমার 9 মন ঘি অইতো না, রাধার নাচ অইতো না, তুমার সময় মতো তো দিলে অইতো নায়, বুঝছো নি? আমার ফুয়ারে বিদেশ পাঠাইতাম, চুটফাট বুঝছো নি, টেকাগুন দিলাইও, মাইনষে হুনবার আগে, নাইলে আস্তা গাউয়ে হুনবাও কইয়া দিলাম। ভাই বইনর সম্পর্ক আর থাকতো না এসে টেকার কারণে। বন্ধু, যে বাটে মাতরায় গো বইন, বুঝছো নি? বুঝা যার টেকার গাঠি লইয়া যাই, আমি গাউ গেরাম সব চাচাইয়া যাইতাম। টেকাটা তো আমি যাইতে আনছিলাম না রে গো। ওরে ভাইসাব, আমি দিয়া দিয়া পাপ করিলাইছি। আমার লাখান বিয়াক্কল জগতো আছে নি? নাইলে তা সেঙ্গা বইতার লাগে। বইন রে গো, আমারে যাতা সময় দাও। আমার ফুয়ারে আমি কই যাই, কই আমি দিতাম অইবো। আমি তখন ভয় পাইলেও তুমার দিতাম পারতাম না। আল্লার বায় চাইয়া ভাইসাব, আমার কাছ থাকি আর সময় লইও না। তুমার ফুয়ারে জিকাইতায় নি, কারে জিকাইতায় নি, ইটা অইলো তুমার ব্যাপার। আমার টেকাগুন বাইলে বাইলে দিলাও, নাইলে কইলাম কিন্তু খুব খারাপ অইবো। ও হুনো চাই, আমি অনেক কইতনে দিমু কও চাই। আমার গেছে তো টেকা থাকতে অইবো রে গো বইন। তুমার গেছে টেকা আছে না নাই, ইখান আমার দেখার বিষয় নায়। 1 মাসর ভিতরে টেকা দেওয়ার কথা ফুয়া দিয়া, হি? আইজ 6 মাস অইগেলো, 6 মাস অইগেলো, খোঁজ খবর নিলো না, টেকা কিন্তু দিতো আছিল, হি? ইয়া আল্লাহ, আমি ফুয়ারে আগে টেলিফোনে মাতি, দেখি ফুয়ার শরীলর অবস্থা কিতা। ভাইসাব, high court, supreme court, জজ কোর্ট, ইতা আমারে দেখাইও না, বুঝছো নি? আমার টেকা দিতায়, ওটা অইলো বড় কথা। তুমি কার গেছ থাকি আনিয়া দিবায়, আর কার গেছ থাকি আনিয়া দিতায় না, ইখান আমারে দেখাইও না। বুঝছো নি? এগুলা কুদাই কুদাই আব্বার লগে মাতরায় কেনে? কিলাখান মাততাম গো মাই, হুনো, সেঙ্গো যাইন, বেঙ্গো যাইন, কইয়া ফুটি তুমি উঠাইও না। এরে, কইয়া ফুটি তুমি উঠাই না। হুনো মামা, এখান বালা অইছে কথা। আমার বুঝদার। আচ্ছা, কইলাই, টেকা গুনতা মামা বালা বালা দিলাও, এক্সট্রা কুনু মাত না, আইও। যা। ভাইসাব, লাস্ট কইয়া যাইরাম অউ, মাইনষরে হুনানির চেষ্টা করি, নাইলে মান সম্মান থাকতো নায়। বাইলে বাইলে টেকা লইয়া বাড়িত যাইও, চিল্লা নিছলে ওলা। বাপ রে বাপ, তাই না তোর কইছন। মা, তুমি না বুঝা যায়, তুমার নিজর বইন নায় বাবা। উপরে এমলান মাতলা কেনে? আর আমি মাতলে কইবা মাতিলিছি। নায় নি, নিজর বইন অইয়া এমলান মাততা পারলা নি তুমার লগে? মাতিস না রে পুত, মাতবো তো। এক দুই টেকা নি, কতটা টেকা। পাওনাদার, আমার বইন যায়। ভাই বইনর সম্পর্ক ভুলি গেছে, ভুলি গেছে। যদি ভাই বইনর সম্পর্ক বুঝতো। হ্যালো? ও বেটা। আব্বা নি? মই। ওরে পুত, আমি তুমার বাপ কইরাম। জি, কিতা কররা, ভালা আছইন নি? ওরে পুত, আছি আলহামদুলিল্লাহ। বয়স অই গেছে তো, কুনু রকম ভালা আছি রে বাবা। ও বেটা মইনুদ্দিন, তুমার ফুফু আইছলা বাড়িত। ফুফু? আব্বা, ফুফুরে একটু বুঝাউক্কা, আমি দিরাম, চেষ্টা করি দিরাম। আব্বা, আইছি মান থাকি কুনু কাম কাজ নাই। জি অয়। একটু বুঝাউক্কা, আপনে যেলা পারইন একটু বুঝাউক্কা। আমি আইছি মান থাকি, দেখো, এমন একটা মালিকর কাছে আইলাম, আবার 1 মাস বাদেউ মালিকর দোকানটা ইয়ে অই গেছে, বন্ধ অই গেছে। তখন আমি রাস্তায় রাস্তায় ঘুররাম, তো এইন খাওয়াইরা এক বেলা, হেইন খাওয়াইরা এক বেলা। আচ্ছা রে বাবা, আমি যাইমু তুমার ফুফুর গেছে, গিয়া আমি বুঝাইয়া মাতার চেষ্টা করমু। তুমি তো ভালা ঠিকে জানো তুমার ফুফু ইগু কি জাত। আব্বা রে বা, ফুফুরে বুঝাও, কইও রাগ করতা না আমারে, বুঝছইন নি? ভুল বুঝতা না আমারে। আচ্ছা রে পুত, তে আর ভালা থাকো। আচ্ছা। রাখি দিলাম। আচ্ছা, রাখি। আসসালামু আলাইকুম। এবার কি? এটা কাটছে। ইয়ার, কিতা করতাম? অত কষ্ট করি ঋণ ফিন করি আইলাম, আইয়া চাকরি চুকরি কিচ্ছু নাই। দেশর মানষে তো মনো করে আমারে, আমি উন্ডি বানাইলিরাম ইখান। হ্যাঁ? কিতা করতাম, নিজে ডিসিশন নিতাম পারলাম না। আইও রে, যাই, যাই, ডাক্তার কাছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে বাবা, ইতা মন খারাপ কেনে? ই মাসো কিতা টেকার অঙ্ক কম পাঠাইছইন না কিতা ফুয়ায়? অয় চাচা, বাটে ওলাও লাগে। ভাইরে, হুরুতালি, টেকার অঙ্ক বেশি আর কম নায়। মনটা খারাপ কেনে জানো নি? আমার ফুয়াগুতা মইনুদ্দিনর কথা কইরাম। আমার ফুয়াগুতার শরীর খারাপ, বেকার। মানষর গেছে খুজি মাগি নিয়া খার, আমার ফুয়াগুতা চলের। ফুয়াগুতা বেমার, শরীর খারাপ, কাম কাজও নাই, আতো টেকা পয়সা নাই। আমি বাপ হিসাবে কিতা ফুদিয়া আমি রং রঙ্গি করতাম নি কও চাই। আমার তো কষ্ট লাগবো। তাও টেকা পয়সা খরচ করি ফুয়ারে পাঠাইছি আশা ভরসা দিয়া। আইজ ফুয়ার অনো নির্জম অবস্থা যার। আমার কিলা মনটা ভালা থাকে রে ভাই, তুমি কও চাই। ভাইরে, ইখানও শেষ নায় রে ভাই। দেশো ঋণর বুঝা। ঋণে রমরমি ডাকের। আমার বইন গুলাফজানর কথা কইরাম। তাই টেকা লাগি, তাইর ভাইরে আর আমার ভাইরে রাজায় উবাই দিছে। তাই টেকা লাগি বারসার, কবতে টেকা আইতো আর দিতাম। তাই আমার ফুয়ার অসুবিধা বেমার, ইতা তাই দেখাত নাই, তাই টেকার দরকার। কিতা রে, তুমরা দেখি আছো, কিন্তু হাসির কিতা আছে? আমি হাসির কুন্তা কইছি নি রে ফুরুত আলী ভাই? হ্যাঁ? না, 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 না। হাসি না, এমনে আর কি মনর মাঝে আইলো। আর হুনো, ইতা নায় নি, বিদেশি তোর বাপর নায় নি, একটা অভ্যাস অইগেছে। ফুয়া বেমার, তে রুজি রোজগার না, তে বেকার, খাইতা পারা না, চলতা পারা না। হুনো বা, তুমারে একটা সাফ সিধা কইয়া দেই, আমরা নায় নি তুমার গেছে টেকা পয়সা খুঁজাত আইছি না, আমরা এমনেউ তুমারে দেখিয়া খাড়াইলাম আর কি, নায় নি? ও চাচা, তুমার ফুয়ায় রুজি করের, তুমারে টেকা দের, ইখান আমরারে কইলে কিতা আমরা নিমুগি নি বা? হি, ইতা লুকানি চাপানি বাদ দেও, নাই নাই করলে আল্লায় বাদে নাই করিলিবা, বুঝছো নি বা? আব্বা, তারার মাত হুনলে মিজাজ খারাপ অইযিবো। কানা কানা কুন কথা উঠতে কই দিমু। আর ডাক্তারো যাইতাম, আমরা ডাক্তারো যাইতাম। ফার্মেসি বন্ধ অইযিবো পরে। বড় কষ্ট দিলে রে ফুরুত আলী। ভাতিজা ঠিকউ কইছো যে আল্লায় কিতা কইছো, নাই করিলিবা। জি, জি। ওগুলো আব্বা থাকি কইলাম যাও। না, তারার লগে মাততাই না। ওগুলো থাকি যাও। মাই গো মাই। শুকরিয়া আদায় করইন যেন। ও বেটা, ও ভাই। চেংড়া ফুড়ির মাত হুনছস নি, তাইর ফুড়ির মিজাজ খারাপ অইযিবো। আমার লগে যে ফালুয়ার ফলুয়ার একটা, ইটা চকুত লাগে না। ও আচ্ছা, মিজাজ খারাপ। ফুয়া বিদেশ পাঠাই দিছে, যখন আবার রঙ্গে বেরঙ্গে কততা মাত করে বাচ্চা, ইটা হুনিয়া লাভ আছে। ইতা বেইমান বে, ইতা বিদেশ গিয়ালে নানি, ভুলি যা, দেশো ইতা কিতা আছিল আর কার মাধ্যমে কিতা অইছে। কার কথা আবার? অত মইন, মইনর কথা কইরাম বেইমান, বেইমানর কথা কইরাম, বেইমানে বিদেশ গিয়া আমরারে ভুলি গেছে, মনো নাই? কার লগে মাতিস? ওই ইয়র লগে, রুজিনার লগে মাতরাম। আচ্ছা, মাতরাম পরে, আম্মা আইছে। কিতা অইছে? তুমি কই গেছলা ভাইরে লইয়া? আমি আর কই যাইতাম? মইনতার বাড়িত গেছলাম। তুমি মইনর বাড়িত গেছলায় নি? অয়। আর আমি মইনরে ফোন উন দিয়া মাতিলিছি। তুই মাতছত মইনর লগে, হি? আমার তো ফোনও ধরে নাই। কিতা মাতলো? আর তুই কিতা লাগি যাস ফোন দিলে, হে? না গো, বাক্কা কতদিন ধরি মাতও তো অয় না, ফোন দিলেও ধরে না, জানে টানের, অউ আমি যাচিয়া ফোন দিছি। যাই হোক, আজকে ধরিলিছি। কিতার মাততো? কয় ঘুমো। 12টা বাজে, নবাব সলিমুল্লার ফুয়া এখনো তাইন ঘুমো। ওই, ও ঘুমাইতা নানি? অখন তো ঘুমাইতা, অখন তান সুখর সময়, বিদেশি অইলা আমার টেকায়। আর অখন ফোন দিলে ধরইন না, বেটা বনি গেছইন নি। কই আইছি আমার ভাইরে, যেলাখান টেকাগুন নিছইন, অলাখান বাইলে বাইলে বাড়িত আনিয়া দিতা, নাইলে মান সম্মান থাকতো নায়। আম্মা, টেকার আশা তুমি বাদ দিলাও গো, টেকা কইতে কইতে তুমি পাগল অইযিবায়। এ সীমা, আর কুনু মাত মাতছে নি বে? টেকা পয়সার কিচ্ছু? ও আম্মা, হুনো ভাইয়ে কিতা মাতে। টেকা পয়সার কথা আমি কইতামও পারছি না, বালা মন্দ জিগাইরাম। এত অভাব অনটন কততা দেখার, আর ভাইয়ে কর টেকার কথা জিগাইতাম। ও ভাই, ইতা মাত মাতিও না। বেইমান, বুঝছো নি? বিদেশ গিয়া ভুলি গেছে। মাইনষে কয় না নি, কার দেখতা খাউরে বান্দি ঠাকুর চিনো না, আমার মারে ভুলি গেছে। আম্মার নাম কইতে ঠাস করি ফোনটা কাটি দিছে। কিতা কইলে? আমার নাম কইতেউ ফোন কাটি দিছে, হি? আম্মা, টেকা পয়সার হিসাব বাদ দিলাও। হুনছো নি তুমার ফুড়িয়ে কিতা কইছে? তুমার নাম কইতেউ ফোন কিটিস। ফোন কাটছে তে কিতা অইছে? এতার টেকা না দিয়া বাঁচি যাইবা নি? পাইতায় না। আমার ভাই মরার বাদেও গিয়া টেকা ইগুন আমি দাবি করমু। মরিয়াও শান্তি পাইতা না, আমার টেকা যত সময় দিছইন না তাই। মাই গো মাই, তুমি খালি আমার লগেউ চিল্লাইরায়। ইন থাকি তো টেকা কুন্তা লইতে পারলে না, জিরো। এই, এই, বুঝদারর ঘরর বুঝদার, তোরে কিগিয়ে কইছে বুঝদারি মাত মাততে? আমি জিরো অইমু না হিরো অইমু, ইখান তোরে কওয়া লাগবো নি? ভাইসাবে আমার টেকা না দিয়া পারবা নি? আচ্ছা গো মাই, মুখো তালা দিলাইছি। তুমি টেকা লও আর আমারে বিদেশ পাঠাও। তো তুমি অত পাগল অইছো কেনে টেকা না, লইয়া? আমি পাগল অইছি না। ইয়াল্লা আম্মা, ইখানো খালি শেষ নায় গো। আমি ফোন দিছি, কয় একটু বালা মন্দ আমার লগে মাতিতো। আমারে কয়, বিদেশ গেছে মান থাকি বুলি একটা কাম পাইছে না, এক বেলা খাইলে দুই বেলা উপাস থাকে, না খাইয়া কুনু রাইত ঘুমায়, ইতার কুনু ঠিক ঠিকানা নাই, থাকার যে একটা জাগা পাইছে গো কুনু মতে। আমি কইলাম, "ও ভাই, আমি তুমার ইতা হুনার লাগি ফোন দিছি না, আমি তুমার বালা মন্দ জিগানির লাগি ফোন দিলাম। অখন তুমি দেখি উল্টা সারেগাম শুরু করি দিছো।" অউ অতা মাতলো কত সময়। অইছে, তার হেজির 12 মাসি হুনার আর দরকার নাই, বুঝছস নি? ইতা বাদ দেও, টেকা এমনে সময় মতো পাইমুনে। ঘরো আনিয়া দিয়া যাইবা টেকা কানো ধরিয়া। অখন রানছস নি ঘরো? ও মা, হুনছো নি ভাই, আমি কুনুদিন রানছি নি, আন্দু বান্দু এখান মাত তুলিলে, আমি রানতাম, আমি পাই না। এই তুই কুনুদিন রানছস না, তাইলে ই রান্দা লাগতো না তোর কুনুদিন, হ্যাঁ? জামাইর বাড়ি যাইবার সময় আমারে লগে বান্ধি নিবে কিন্তু। এ? রিং অর, ফোন তো দেখি ধরে না। ও বেটা, তোর নাম্বার কিতা সেভ করা নি? অয়, আমার নাম্বার সেভ করা, হোয়াটসঅ্যাপো তারে কল দিছি। ও বাবা, তে তো মনে হয় তুমার ছবি ভাসি গেছে না নি? অয়, আমার ছবি দেওয়া তো হোয়াটসঅ্যাপো। তে তো আর ধরতো নায়, তুমারে কইছি আননোন নাম্বার তনে, আনসেভ নাম্বার তনে দিলে না নি? ও মনে করতো পারে কুনু ফুরিন্তে উরিন্তে ফোন দিছে না নি? ও, কল ধরার কথা আছে, তুমি আননোন নাম্বার তনে দেও না কেনে? এক কাম করো, তুমারটা থাকি দিলাও। ওবা, ধরতো নায়, ধরতো নায়। আমি তো খেলা লাগি, খেলা তো না, একটা টুর্নামেন্ট ছাড়ছিলাম, প্রাইজও লাগি 200 বার ফোন দিছি, ইটা ফোন তো ধরতো না। কি জানো টেকা খুজিলাই। এ? তোর ফোন ধরছে না নি? ও কুন ধরনর মাত মাতলে বেটা? ওবা চাচা, তুমি কেনে আমারে দি কল দেওয়াইছলায়, হে? তুমার কিতা দরকার তার লগে? না, না, আমি তো কল দিছলাম এমনে না, আমার দরকারে। আমি কল দিছলাম ওই যে মাদ্রাসার ফিসর বুয়াল রে নি, থুড়া কাম বাকি আছিল। মন মন কই, যদি ফোন ধরিলায় তে এক 10-15 হাজার বা 20 হাজার টেকার কথা কইমু। মাদ্রাসার ওয়ালটা উঠি গেল আর কি, বুঝছো নি? ও, বুঝছি, বুঝছি। হে দেখো গিয়া, ইনো গিয়া সংসার উংসার নি পাতিল। নিখোঁজ অই গেছে। বিয়া শাদি নি করলো, দেখো, এর লাগি দেশর প্রতি টান নাই, দেশর কেউ ফোন দিলে ধরে না। না, বুঝতাম পারছি। এ বেটা, ওই যে গাউসর কথা কইলাম না নি, গাউস গেল নি গতবার, হেউ তো অলা পয়লা গেল, গিয়া কইল, "কাম নাই, কাম নাই", বাদে বাড়িত আই আমার মইনুদ্দিনে আমি টেলিফোন করছিলাম। আমার ফুয়াগুতে আমার লগে মাততো পারে না। আমার ফুয়াগুতে বড় শরীর খারাপ গো বইন। ভাইসাব, টেকা দিতায় নায় করিয়া কত জাতর বং যে তুমি ধরো না নি। তুমার বঙ্গর কুনু শেষ নাই। টেকাগুন নিছো ভাইসাব, বালা আলে দিছি। টেকাগুন দিলাইতায়। কিতার লাগি এ বং ধরো কও চাই? বইন গো, ও বইন, আমার ফুয়াগুতে একবারে বেকার গো বইন, কুনু কাম কাজ নাই আমার ফুয়ার তো। বইন গো, আমার ফুয়াগুতে রাস্তায় রাস্তায় আটের গো বইন। এতিম অকলর লাগাল, তা ভাই আপনারে কুনকে পাইলে তারে দিয়া উঠা উঠা খাবার। বইন গো, আমার ফুয়া যদি রোজগারও থাকতো গো বইন, তুমার টেকাগুন আমি দিলাইলাম নে। বইন গো, আমারে ভুল কার বুঝিস না গো বইন। বইন, আমি তোরে আমার বাড়ি বেচিয়া, আমার বাড়ির ভিটা বেচিয়া তোর টেকা আমি দিমু, আমি তোর ঋণ পরিশোধ করমু গো বইন। আমি তোর টেকা না দিয়া আমি মরতাম না। দেখরেন, তোর মামার তাল দেখি, টেকা দেওয়ার সময় আইলো, তাইন যে কত নমুনার অভিনয় করইন। ভাইসাব, ইতা অভিনয় আমার সামনে করিয়া কুনু লাভ অইতো নায়, বুঝছো নি? আমার টেকার দরকার, জরুর কিন্তু টেকা। তুমি আমারে টেকাগুন আগে দেও, আমার কামাল বিদেশ যাইতো, বুঝছো নি? আমি ইতা বং দেখলে আমার অইতো নায়, আমার আর তখন টেকা পয়সা নাই। ও মামা, হুনুক্কা, আম্মা এমনে এমনে তো আর খারাপ ব্যবহার কররা না। আপনার ফুয়া তো বউত দিন অইলো গেল, যে আশায় আম্মা বিদেশ পাঠাইছইন, ই আশাও পূরণ অইলো না। আচ্ছা, ইতা বাদ দেউক্কা, এখন আমার ভাইরে আম্মা বিদেশ পাঠাইতা, টেকা পয়সার দরকার আছে মামা, ইতা করিয়া লাভ অইতো না। কেনে হুদাই কান্দিরা আপনে? ডাকর কথা আছে না নি, উপকারীরে বাঘে খায়। উপকার করছিলাম ভাইসাব, বুঝছো নি? ও অখন আমার উপকারর শাস্তি দেরা একদিন। ও বইন, বইন গো, এক মাস বেতনে বারইছি গো বইন, তুমি যে মাতে মাতে বুঝা যার আমি বেগনা। আর তুমি আমার গেছে বাহন দাও, আচ্ছা গো বইন, বইন গো। ও ভাই, তুমার ভাবি বুঝাও আমারে। আমারে একটা মাসর সময় দেও গো বইন, আমি এক মাসর ভিতরে তুমার টেকা দিলাইমু, যেমনে তেমনে দিলাইমু গো বইন, আমারে একটা মাসর সময় দেও। ভাইসাব, মাইনষে কয় কথা কিন্তু একবারে মিছা নায়, বুঝছো নি? দলা টেকায় কালা মুখ। আইজ দলা টেকা নিছো, অখন কালা মুখ করা লাগে। উবা, উবা, মাতিস না। মাতো, মাতো গো বইন, মাতো। এক মাস, এক মাস থাকি যদি একদিন 19-20 অয় ভাইসাব, বুঝছো নি? তাইলে আমার থাকিয়া খারাপ আর কেউ অইতো নায়। এক মাসর সময় দিলাম, এক মাসর ভিতরে টেকা দিও। আমি টেকা আমি কই, আম্মার কথা তুমি মন খারাপ করিও না। আম্মায় মাতরা, বিনা কষ্টে মাতরা না। আম্মায় কত আশা করিয়া তুমার ফুয়ারে পাঠাইছইন বিদেশ। খালি আশা করিয়া নি। কেবল তো জানো কইয়া আইছি, এক মাসর ভিতরে টেকা দিলাম, হ্যাঁ? ও বইন, আমার ফুয়া যদি রুজি থাকতো, আজ রমরমি রুজি করতো, কিন্তু তুমার টেকা আমি হাতো রাখ বাড়ি হইতো না, আমি দিলাইলাম নে গো বইন। আচ্ছা, অইছে ভাইসাব, আর নাকে কান্দিও না রে বা, বুঝছো নি? ইতা কান্দাকাটি দেখতে আমার ভালা লাগে না। এক মাসর ভিতরে দিলাইও। আর ভাইত চাইরটা খাইয়া যাইও, আইছো যখন। না গো বইন, আমি খাইতাম না, খাইতাম না। ভাই, ভাই, পেট ভরি গেছে গো বইন, ভাই, আরো কাম আছে, আরো খানো খাইতাম। ও মা। কিতা রে বইন? তুমার ভাগ্নিয়ে রানছে বা, কত মজা করি রানছে তরকারি। চাইরটা ভাত খাইয়া দেবা। আম্মা, না গো ভাই, না গো ভাই, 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 খাইবো না, আনছি। আমার আম্মা, ইতা কষ্টে কইরা। তুমার বইন কিলান তুমি জানো না নি? আমার বইন ভাই, আমার কাছে টেকা পাইতো। আমার বইন টেকা পাইতো আমার কাছে। আমার বইন মারতো, মারতো বইন। আমার বইন টেকা পাইতো আমার কাছে, আমি টেকা দিই। আমি তো টেকা দিই, বাসর ভিতরে। বিনা বেশি লিখু তো খাবে আমি। এবার তো আমার বইন আমি ছোট করতাম না, আমার বইন আশা নিরাশ করতাম না। আমার বইন বিদেশ থাকবো, বিদেশ থাকবো। গুলাম চান গো, আমার ফুয়াগুতার লাগি দোয়াখান করিস, দোয়াখান করিস, দোয়াখান করিস। আম্মা, ও আম্মা, আম্মা, কই গো? তুই কই গেছিস? আমি তো গেছিলাম মামুজির বাড়ি। মামুজি বুঝি আইছলা না বাড়ি? আইছলা তো। ও আম্মা, মামুজি কিতা লাগি আইলা গো? টেকা পয়সা কিচ্ছু দিলা নি? না বেটা, টেকা উকা তো দিছইন না। এক মাসর সময় লইয়া গেছইন। কইছইন এক মাসর ভিতরে দেরা। ও ভাইসাব, টেকার লাগি গেছলায় নাকি তার রুবির কাছে গেছলায়? কই গেছলায়? এই, চুপ, মুখ বন্ধ কর, বেশি মাতস। কুনু কিতা মাতা লাগি কেনে আছানি? ও আম্মা, রুবিয়ে কইলো, মইনুদ্দিন ভাই বুঝি বিদেশ খুব সমস্যাত আছইন। হুনো রে বাবা, ইতা সমস্যা কানো জাগা দিয়া লাভ নাই, বুঝছো নি? বিদেশি অকলর কত সমস্যা থাকে, টেকা পকেটো নিলে কি তারার সমস্যার কুনু অভাব অয় না, বুঝছো নি? ও আম্মা, হুনো, মইনুদ্দিন ভাই হাছা মনো কুনু সমস্যাত আছে, নাইলে মামা ইলা কান্দলা অনে নি। এই, মুখ বন্ধ কর। অত দরদ দেখাইও না, বুঝছো নি? দরদ একবারে উতলাই উতলাইয়া পড়ের দেখরায় নি। সমস্যাত আছইন, ঢং দেখতে দেখতে বুড়ো অইগেলাম, আর ঢং দেখার বাকি রইছে নি? ঘরো যা। আম্মারে গো, তুমার লগে কুন্তা মাতিয়া পারা যায় না গো আম্মা, যেছা তা কইলে, মইনুদ্দিন ভাই তো সমস্যা থাকতেও পারে। ওরে বাবারে, দেখরায় নি, একজনর হুয়াদ কিলাখান বাইয়া বাইয়া পড়ের। তারার সমস্যা থাকতে পারে, তে আমি কিতা করতাম, হে? এই আমি কিতা করতাম? বেশি মাতিস না, ঘরো আয়। ঘরো আয়। ইয়া আল্লাহ, কিচ্ছু মাতলে গো মাই, আমার অন্য অই যায় তুমার লগে। এ সীমা, এই, এ সীমা, ভাই আবে। ও ভাই আয়, দরকার আছে। কিতা সমস্যা ভাই? ভাই আয়। বুঝলাম না, আমি কলপাড়ে বাসন অগুন রাখছি ধইবার লাগি। বুঝলাইস না? তোর ও ফোনটা দি মইনরে একটা ফোন দে। ফোন দে বে, যদি ফোন ধরে, আম্মার লগে মাতাইয়া দে। কি নেটওয়ার্ক বিজি রে, ফোন দিয়া লাভ আছে নি? ফোন দিলেও network busy, network busy. Phone তো ধরে না। তুমি আমারে দিয়া কেনে ফোনটা দেওয়াইলায়? কিতার লাগি বারবার বেহায়া বানাইরায় আমারে, হি? না বে, ফোন দেওয়াইছলাম, মনো করলাম ফোনটা ধরলে আম্মার লগে মাতাই দিলাইলাম নে। আম্মা তো তার উপরে খুব গুসা। বালা কথা মনো করছো, আরেকবার দিয়া দেখিলাই না? ওই, ওই, দে, দে। মনো অয় না ধরবো করিয়া। যাইরাম কি দেশো। কিতা কইছি বুঝছো নি? দেশো না গেলে দেশর মানষে মনো করবো আমি ইনো থাকিয়া লাখ লাখ টেকা ইনকাম কররাম, আর তারারে 10 টেকা দিরাম না, তারা ফোন দিলে খালি অভাব অভাব দেখাইরাম। এর চাইতে আমার অপমানিত না অইয়া, মানষর কথা না হুনি, যাইগি দেশো। কিতা কও? মইন ভাই, দেখো, যেটা ভালা অয়, একটা করো। ওটাও করা লাগবো। আর নাইলে আম্মায় ফোন দিরা একবার টেকার লাগি, ফুফিয়ে ফোন দিরা একবার টেকার লাগি, ওর ঘরো ভাইয়ে একবার ফোন দিরা টেকার লাগিয়া। কারণ তারা টেকার লাগি ফোন দিবো তো, তারা তো টেকা আনছি রে ভাই। আর আনিয়া ইনো যে আমি বেকার অইয়া পড়ি রইছি, ইখান তো তারা বুঝে না। দেখো রবো ভাই, তুমার যেটা ভালা লাগে ওটা করো। অয় ভাই, তুমার অনো ভাই অনেক কষ্ট টষ্ট দিছি, অনেক খাওয়াইছি উয়াইছি রে বা ভাই। তা মন থাকিয়া মাফ করি দিও, আল্লার ওয়াস্তে, না কিতা? না বা ভাই, ইতা সমস্যা নাই, তুমি আমার দেশি ভাই। অরে বা ভাই, সবতার বাদে আল্লায় তুমারে আমারে মিলাইয়া দিছে, বুঝছো নি? আর নাইলে তুমি যেদিন থাকতায় না, উপাস মরলাম অনে। আর গাঁওর মানষে মনো করে, বাড়ির মানষে মনো করে, দেশর মানষে মনো করে আমি ফাইভ স্টারো উঠিতাম, ফাইভ স্টারো ঘুমাইরাম। আচ্ছা যাও, দেশো যাইরা, তুমার টেকা পয়সা আছে নি? লাগলে আমার তাই নিও, পরে দেশো গেলে দিবায়। ভাইরে, আর কত দিতায়? আর কত দিতায়? হ্যাঁ? ওয়ালাইকুম আসসালাম। মইনুদ্দিন, এই, তুমি বিদেশ গেছলে? আইলাম, গেছলাম আর কি। এক বছর অইলো না বিদেশ গেছো? আইলে, তুই তো বালা টেকা কামাইছিস রে। এই, লাগেজ উগেজ কই? মেম্বার সাব, হ্যাঁ। অইলো গি আসলে আপনারার সম্পূর্ণ ভুল ধারণা। কিওর ভুল ধারণা? বিদেশ গেছে, এক বছরর ভিতরে আইছে, দুই বছরর ভিতরে আইছে, মনো কয় বালা টেকা কামাইছে, বালা মাল মারছে, এরে তাই দেশো বছরে একবার আয়, বছরে দুইবার আয়। ইতা ধারণা বদলাউক্কা। ই কিতা? আমি আইছি হুনুক্কা। হ্যাঁ। আমি যে গেছি আইজ 7 মাস, 8 মাস অইছে। হয়, হ্যাঁ। রাস্তায় রাস্তায় ঘুরিছি, রাস্তাত ঘুমাইছি, রাস্তাত খাইছি, দেশি মানুষ একজন পাইলে 10টা টেকা খুজিয়া নিছি। মানষে আমার অসহায়ত্ব দেখিয়া, আমার অবহার্য দেখিয়া, আমারে 10 টেকা দিছে, 20 টেকা দিছে, কেউ ঘরো নিয়া খাওয়াইছে। আমি অউ অবস্থার মাঝে আছলাম বাবা। আমি হি দেশো আসলে কিচ্ছু নাই, হি দেশো কিচ্ছু নাই, যার আছে তার সবতা আছে, আর যার নাই। দেখো ভাই, ভালা চাই। কিতা অইছে গো? কিতা অইছে? ইলা চিল্লাইরা? তোর মামায় ফোন দিছইন, মইনুদ্দিন বুলে আইছে বিদেশ থাকিয়া। দেখি আয় আমার লগে। মইনুদ্দিন? আয়, ফট করি আয়। দরজা লাগা রে মা। দরজা লাগা। আস্তা করে কিলা আইলো? ইয়াল্লা, আগে মইনুদ্দিন ভাই আইছইন গিয়া দেখি, অতদিন আইছইন। যাওয়ার লাগি তো বার অইছি বেটা, হ্যাঁ? খালি উল্টা উল্টা মাত মাতছ না, দেখি আয়। ইয়া মাবুদ। আব্বা, আব্বা, বারইয়া দেখো। এরে আমার মইনুদ্দিন রে, আমার মইনুদ্দিন আইছে রে, আমার মইনুদ্দিন আইছে। আমার মইনুদ্দিন। ও বাবা রে, ও বাবা, বাবা রে, টেলিফোন করলে না। আমার মইনুদ্দিন আইছে না রে, আমার চান আইছে রে। আব্বা। আমার কইলজার টুকরা আইছে রে। আব্বা, আমারে বিদেশ পাঠাইলায়, আমি তুমার লাগি কিচ্ছু করতাম পারলাম না। অত শখ করি বিদেশ পাঠাইলায় আব্বা, কিন্তু কিতা করতাম, কিচ্ছু করার নাই। বাবা রে, আমার কিচ্ছু লাগতো না রে পুত। বাবা, আমার কিচ্ছু লাগতো না রে পুত। আব্বা। বাবা, তুমি আমার সামনে আইছো রে বাবা, আমার সবতা অই গেছে রে বাবা। বাবা, তুমার কিচ্ছু দরকার নাই। আব্বা, বিদেশ পাঠাইছো, একটা মাস থাকার বাদেউ মালিকর কফিলর গেছে গি, লাইসেন্সর মেয়াদ গেছে গি, আর কফিলরে আইয়া ধরিয়া লইয়া গেছে গি পুলিশে। এখন তো আব্বা রাস্তায় রাস্তায় ঘুরি, কেউ কুনু কাম দেয় না, কাজ দেয় না, অউ আইছি আব্বা দেশো। কারণ দেশো না আইয়া উপায় নাই। দেশর মানষে মনো করের আমি মইনুদ্দিন ফাইভ স্টারো উঠমু, আমি মইনুদ্দিন ফাইভ স্টারো খাইরাম। কিচ্ছু করার নাই বাবা। বাবা রে বাবা, আমি জানি রে বাবা, আমি বুঝতাম পারলাম রে বাবা। বাবা, আমার ভুল অইছে, আমি তুমারে বিদেশ পাঠাইয়া রে বাবা। বাবা, আমিও টেকা দি তুমারে দেশো একটা দোকান দি বইতাম। আব্বা, আব্বা, ফুফুরে একটা ফোন দেই। ও রে বাবা, দেও, দেও রে বাবা। তুমার ফুফুয়ে আমার একবারে কইলজাটারে পানি করি বানাই দে রে বাবা। আমারে মুয়া বালাই করতে দে, টেকা লাগে। আচ্ছা, আব্বা, কান্দো না। হ্যালো। গলাটা দে রে। ফুফুনি গো, আমি মইনুদ্দিন। আমি বাড়িত আইছি, একটা বার জলদি আও। ওই বাড়িত। কিতা কইছে? আইরা, আইরা। বাবা, কুনু অসুবিধা অইছে না তো রে? আব্বা, ফুফুরে কিতা করতাম এখন? আমি কিন্তু আব্বা 10 না, আমি তাই কিতা মাতো? আমারে অউ দেশর মানষে চান্দা তুলিয়া, ওকে 20 টেকা, ওকে 10 টেকা তুলিয়া আমারে আব্বা দেশো পাঠাইছে। বাবা, তুমি চিন্তা করিও না। বাবা, আমি ওটা আছি বেটা, আমি তা বেশি লিউ। এর মাত্র আমি তুমার সুবিধা করতাম না। আরে, আও। তুমার এই অবস্থা কেনে করিলা? বাবা রে, তুমার চিন্তা রে বাবা, আমার খুব খালি লাগে। আয় রে বাবা, আমার চালাই। চাচি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, মেম্বার বেটা রে। কে, কই যাইতা? অউ, আমরার যে মইন, হ্যাঁ। আমার ভাইর ফুয়া, বিদেশ থাকি আইছে। অউ উড়াউড়ি করি যাইতাম আমি। ও, ওই, আমার লগে দেখা অইছিল তো তার। যে রাগসুগ আমার লগে করছে গো চাচি। রাগসুগ করছে? কেনে বা মেম্বার বেটা, তুমার লগে রাগসুগ করতো কেনে? আর বিদেশ থাকি আইয়া রাগসুগ বালা করতা কেনে? অতদিন বাদে আইছইন, সবার লগে তো আসিয়া উসিয়া মাতিতা, বালা মন্দ জিগাইতা। ওই ও। কেনে করছে ইখান তো কইতাম পারতাম না। তবে আমি তারে জিকার করছিলাম, "ও মইন, তুই গেলে ওদিন, আইলে বিদেশ থাকি, বাক্কা টেকা পয়সা কামাইছস মনে হয়, নানি? তোর লাগি জুগিস কই?" অউ কওয়াতে ও আমার উপরে এমন চলা চলছে, বুঝছস নি? ও বা মেম্বার ভাই, হ্যাঁ। তুমার কথায় ছেদবা না নি? অউ যে তুমি কুচামারি কইলায়, লাকি সুকিস কই, কত টেকা কামাইছত, ইটা কিতা তুমি মেম্বার হিসাবে যায় নি বা, অউ যে মাতলায়, কুচামারি খান মাতলায় কেনে? এ বেটা, আমি কুচা মারলাম না। ইলা বিদেশ থাকি, বিদেশ তো মানুষের টেকা রুজি করা বেটা লাগে কুন পরিস্থিতি আছে ইখান তুমি জানো নি? এই, তুই অত পরিস্থিতি দেখাত যাইস না, বুঝছস? পরিস্থিতি দেখি আমরার লাভ নাই। ও বা মেম্বার বেটা, তুমারে পাইলাইছি রে বা, ভালা অইছে। আমি যাইরাম অউ যে আমার টেকাগুনতার লাগি, টেকাগুন কিলাখান উদ্ধার করা যায়। একটু যুদি আমার লগে আও রে বাবা, তে তো বড় ভালা অয়। আচ্ছা, চাচি, আপনে যেহেতু কইরা, তে তো যাওয়া লাগবো। আচ্ছা, আচ্ছা। আও রে বাবা। আম্মা, এখন কথা কই। কিতা? আইছইন বিদেশ থাকি, কিতা অইছে না অইছে তো আমরা জানি না, হুট করি গিয়া টেকার মাততা কি? এই, তুমরা দগুর লাগি আমি টেকাগুন দেরাম অখন লইতামও পারতাম না, হি? দগুর যুদি ইলাখান আল্লাদ নানি, তে যাওগি দগু তারার বাড়ি। পারবে নি মাতিয়া আম্মার লগে? বুবা গো মাই, বুবা, বুবাই গেলাম। না, মাতো, মাতো, বুঝদারর ঘরো বুঝদারে কলাও। এ তো তাই আইতে দেরি করিলা রে হুত। তে আর আমরাও যাই গি তাই বাড়িত। আইও, দাদা, ও ট্রেনে ওখানে হামাই গেছে। ভাইসাব, ও ভাইসাব। কিতা বা ভাইসাব, হে? আমারে আওয়ার কথা কইয়া তুমি দেখি তালা উলা মারিয়া ঘর থাকি বারই যারায়। না, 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 চাচা। ভালা আছইন? তুমি তো ইটা ভালা কররায় না। ওই যে রে পুত, সালাম না। না গো বইন, ঘর তালা মারিয়া বাড়ি ঘর ছাড়িয়া যাইরাম না। ঘর তালা মারিয়া কই যাইরাম দেখতা আছলা রে। ফুফু গো, আমি নু তুমার কুনু শখ পুরা করতাম পারছি না, আমারে বড় শখ করি তুমি জানি পাঠাইলায় রে গো ফুফু। কিন্তু আমি কিতা করতাম, ই দেশো গিয়া রাস্তায় রাস্তায় ঘুমাইছি, রাস্তায় রাস্তায় খাইছি রে গো ফুফু। আমার অবস্থা একেবারে শেষ, অউ দেশো, ই দেশো আর থাকছি না। কই না, দেশো, এই দেশর মানষর সামনে আমার ফুফু তো আর আমারে কাটিয়া খাইতা নায়, গুলিয়া খাইতা নায়। আব্বা। কিতা কইতাম রে ফুত? তুমি তো আর সামনে আছো, তুমার ফুতে দেখরা হুনতা, আমার আর কিছু কওয়ার নাই। ও বাবা ভাইসাব, হুনো রে বা, অত ফেম ফেমাইও না, বুঝছো নি? আমার টেকা পাই টেকাগুন দিলাও। তুমি যেলাখান তুমার ফুয়া অলাখান। তুমার ফুয়া গিয়া একদিনও ফোন দিছে নি? কত বড় হারাম তুমার ফুয়া। তুমার ফুয়ারে আমার আর চিনাইও না। টেকাগুন নেওয়ার বাদে কত ফুসলাই ফাসলাইয়া নিলো বিদেশ যাইতো কইয়া। ফুফুগো বিদেশ গিয়া এই করবো, সেই করবো, হি? কুনু কথা এখান রাখছে নি তুমার ফুয়ায়? টেকা দেও ভাইসাব। ইতা কান্দাকাটি আমার দেখাইয়া লাভ নাই। অয় বা চাচা, আমারেও লইয়া আইছে। টেকাটা দিলাও তুমি। অয়, অয়, ঠিক তো, আম্মায় যেখান কইছইন, আমরাও তো ফোন দেই, ফোন ধরইন না, খালি network busy, network busy. যেমতে ফোনটা ধরলা, তে আম্মার কথা কইলেও আম্মার কথা হুনইন না, ফোনটা ঠাস করি কাটি দেই। ও বেটি মাই, ফোনো লয় কুনু নেটর সায় সমস্যা থাকতো পারে বেটি, এর লাগি তো। ও মামা, ফোন কিতা খালি তুমার ফুয়ায় একলা ইউজ করইন নি, আমরা কিতা ইউজ করছি না নি, হি? হ্যাঁ? আল্লাহ তো দেখি নেট থাকে, তাইন ফোন দিলে খালি নেটওয়ার্ক থাকে না। অইছে, অইছে। এ ভাই, অত ভঙ্গির মাত না। বিদেশ থাকি কত টেকা লই আইছো? আমরার টেকাগুনতা দিলাও, দিলে আমরা যাইগি। বন্ধু, তুমি আইছো টেকা দিতায়, লগে আইছো আমার ভাতিজা মেম্বার উফারে। তুমার ফুয়ায়ও খুঁজের। আমি তুমারে টেকা দিয়া যে খুঁজ কইরা দিমু, আমার সামর্থ্য নাই গো। তবে তুমারে আমি একটা জিনিস দিরাম। তুমি অগুটা বেচবায়, বেচিয়া তুমি তুমার যত টেকা পাইতায়, অগুনতা নিবায়গি। আর আমি যুদি দুই এক টেকা পাই আর কি, আমার খবর খান করিও। আর আমি যুদি দুনিয়াত থাকি না, আমার সামানরে খবর খান করিও, টেকাগুন দিব নে আইয়া। এছাড়া আর কিচ্ছু কওয়ার নাই রে বইন তুমারে আমার। ভাইসাব, অত লেকচার মারিয়া লাভ নাই, কিতা ইতা দিলাও। একদম চাবি দিয়া আমি কিতা করতাম বা? হ্যাঁ? কিতা বা মেম্বার বেটা? কুনতা মাতো বা? ও বা চাচা, ই চাবি দিয়া কিতা করতো? চাবির দাম তো 10 টেকা। ই চাবি দিলা কেনে চাচিরে, বুঝলাম না। ভাতিজা, ও বেটা, আমি আমার বাপর ঘরর, আমরা এক ভাই এক বইন আছলাম। আমার বইন যদিও ছোট থাকে, আমার বাপে ঘুষ মরিয়া হক্কলতা লইয়া আইয়া আমার বইনর গেছে দিতা, কইতা আমি জানি আমার গুলাম জানে আমার ফুয়ারে তুইয়া খাইতো না। ও মায়ারে, আমার বাপে দেখি দেখি আইয়া চার সম্পত্তি যা আছিল আমার বইনর নামে এখনো রইছে কাগজপত্র। আমি কিচ্ছু ডিসমিস করছি না। এই বাড়িখানও আমার বইন গুলাম জানর নামে রইছে। আমার কুনু দায় দস্তখত, কুনু কারবার নাই করবো। আমার বইনে বেচতেও পারবো। এমনকি এখনো আমার বইন এই বাড়ির মালিকও আছে। দিয়া যাইলাম গি আমার বইনরে। আমার বইনে বেচিয়া তে টেকা দিব নে। আর আমার বাচ্চা লই আমি গাছতলাত থাকবো। ভাইসাব, মামা, ভাইসাব, ও বেটা মন। ও ভাইসাব, হুনো রে বা, তুমার মন যে অত বড়, ইখান আমি বুঝছি না। আমি তো ভাবছিলাম যে তুমি আমার টেকা পয়সা দিতায় নায়, মারিয়া খাই দিতায়। আসলে আমি ভুল ভাবছিলাম ভাইসাব, বুঝছো নি? আমরা এক মার পেটর ভাই বইন, তুমারে আমি বিশ্বাস করতাম পারছি না, আমার বিশ্বাস কমজুরি। তুমি আমারে মাফ করিয়া দেও ভাইসাব, আর অউ তুমার চাবি তুমি নেও। বইন গো, বইন। আর আমার মইনুদ্দিন যে গিয়া অত কষ্টত আছিল, ইখান তুমরা কইছো, কিন্তু আমি বিশ্বাস করছি না, বুঝছো নি? অখন সবটা বাদ দেও ভাইসাব, টেকা পয়সারও দরকার নাই আমার। তুমার লগে যে আমার কথা আছিল, অউ কথাখানও তুমি পূরণ করিলাও। কিতা কথা করছিলাম গো বইন? এনে ভাইসাব, ভুলি গেলায় নি? আমার সীমারে তুমার মইনর লাগি নু নিতায় আছলায়।